4 అవుతాను సార్. అయితే బాగా వచ్చిన మా మనవాడు నా దగ్గరనే ఉన్నాడు. తిరుపతి పోతామని తయారైన వర్షం ఇంట్లోకి వచ్చింది. మంచాలు రాగానే పిల్లగాన్ని ఎత్తుకొని బయటికి పోయి బాగా ఇచ్చిన వచ్చినాం. స్లాబ్ మీద కూర్చున్నాం సార్. టీవీ వాషింగ్ మిషన్ అన్ని ఖరాబ్ అయినాయి. ఏం చదవలేదు. మా పిల్లగాడు ఉన్నాడు కదా అని మా పిల్లగాని లేదు టైంగా బతకాలి అని సపరేట్ అండేసి పెట్టినాం. వచ్చినాం స్లాబ్ మీద కూర్చున్నాం. ఇంకా చెలుపూరు నుంచి పడవ అట్లాంటిది వచ్చింది. అది బయటికి దాటిచ్చింది. ఇక మాకు మందే ఆదుకున్నారు. కరక పిల్లలు వాళ్ళు వీళ్ళు అన్నం ఇట్లా అన్ని పెట్టిండ్రు అన్ని చేసిండ్రు. ఒక 10,000 చెక్ ఇచ్చిండ్రు అంతే. మాకు ఎవ్వరు ఆదుకోలే, ఎవ్వరు ఏం చేయలేదు. గవర్నమెంట్ నుంచి ఏం రాలేదు సార్. రాలే ఉన్నాం. అది మళ్ళీ 12-1 అవుతుంది కావచ్చు. ఉన్నాం. ఆదుకోవాలని అందరికి ఫోన్లు చేస్తే ఇవ్వలేమత్తాను. అది పంపిస్తాం ఇది పంపిస్తాం అన్నారు. ఇవ్వలేం పంపి రాలేదు సార్. మాకు దాని నుంచి వెళ్ళి వస్తుంది. దాని నుంచి వెళ్ళి ఫస్ట్ నుంచి వెళ్ళి దాని నుంచి పోయినాం. మాకు రాలే, అది ఏది రాలేదు సార్. చెలుపూరు నుంచి అలా వచ్చింది. ఆయన మాకు తెలిసిన ఆయన ఒక గౌన్లలో పిల్లగాడు అనేటాడు, మా తమ్ముడు అనేటాయన వచ్చి ఫస్ట్ అక్కడ చిన్న పిల్లలు ఉంటే ముసలోళ్ళని వాళ్ళని దాటిచ్చి ఇల్లు దాటిన ఆడున్నాం. పిల్లగాడు చిన్న పిల్లగాడే మా ఇంటికాడనే ఉంటాడు. మా బిడ్డ కొడుకు సెలవు వచ్చిందని తిరుపతి పోతామని ఇక్కడ ఉంచిండ్లు. ఆయనను కాపాడాలని మేము అది చేసినాం కానీ మేము ఏం అది కాలేదు. ఎవరేం సాయం చేయలేదు సార్. మా అట్లాంటి వాళ్ళే మందే అదో ఏదో ఇస్తే తినుకుంటుంటాను. ఇంట్లో బియ్యం 4 క్వింటాలు అన్నీ ఏది లేదు. అన్ని ఆగమైనాయి. అదైనా ఏం లేదు. ఇప్పటికైతే ఎవరు ఏమి ఇచ్చింది లేదు. ఏమో అది ఆదుకోలేము మమ్మల్ని. ఏం సాయం సార్. 10,000 అయితే ఇచ్చిండ్రు. చెక్ ఇచ్చిండ్రు. మాకు తెల్లవారుజామున 4 గంటలకు వరద వచ్చింది. అది బయట డ్రమ్ము సప్పుడు అయ్యి నీళ్ళు అటు ఇటు కొడతా అంటే బయటకు వచ్చినాం. బయటకు వచ్చేసరికి ఇక్కడ వరకు వాటర్ వచ్చిందని అక్కడ నుంచి వెళ్ళి లేచి ఉరికొచ్చి వాళ్ళని లేపినాం. ఈ వీళ్ళింటికి వచ్చి ఇక్కడ లేపి పైన స్లాబ్ పైకి ఎక్కిన తర్వాత ఇక 12-1 అయినా కూడా మాకు ప్రభుత్వం నుంచి వెళ్ళి కానీ ఎవ్వరు మాకు ఏ సహాయం చేయలేదు. మంచినీళ్ళు కానీ ఇంత భోజనం కానీ అసలు ఏ చేయలేదు. చేయకపోయినా మేము వర్షంలో తడుచుకుంటూ అట్లనే ఉన్నాం. మాకు అక్కడ ఆ మట్టి చేయబట్టి ఆ మట్టి ఇక్కడ వరకు మొత్తం అంతా ఇండ్లలోనే ఇండ్లలో పెట్టింది. మాకు అంతా కొట్టుకపోయినా కూడా కనీసం ఇంటికి వచ్చి మట్టి ఒక ట్రిప్ మట్టో లేకపోతే అసలు ఎట్లాంటిది మాకు ఎలాంటి సాయం చేయలే. 10,000 చెక్కు తప్ప మాకు ఎట్లాంటి సాయం చేయలే. ప్రభుత్వం నుంచి స్వచ్ఛంద సంస్థలు చేసిండ్రు. తిండి కూడా స్వచ్ఛంద సంస్థలే. అందరు బయట వాళ్ళే వచ్చి మాకు పెట్టిండ్రు కానీ మాకు ఎలాంటి సహాయం చేయలేదు ప్రభుత్వం నుంచి. ఇప్పటి వరకు మీకు ఇన్ని ఇండ్లు ఇట్లున్నాయా అట్లున్నాయా అని కూడా మాకు ఎవ్వరు రాలేదు, ఎవరు వచ్చి చూడలేదు. మాకు హెలికాప్టర్ లేదు, మాకు ఏది పంపలేదు. మా అంతటా మేమే ఆ 4 గంటలకు కూడా కొందరేమో ముసలోళ్ళు ఇట్లా ఆ పడవ లాంటి దాంట్లో వాళ్ళు వేయినరు. మేమేమో నడుచుకుంటేనే ఇంతమంది నీళ్ళలోనైనా మొగోళ్ళు ఉంటే వాళ్ళతోని నడుచుకుంటూ పోయి అటు పోయినాం కానీ మాకు అట్లా కూడా మాకు రాలేదు. ఎవ్వరు రాలేదు. మాకు ఎలాంటి సాయం చేయలేదు. భోజనం కూడా పెట్టలేదు ఎవరు. అక్కడ మైలారములు గండ్ర సత్యనారాయణ వండి పెట్టి వచ్చిండు అని కరకపల్లి స్కూల్కు తీసుకొస్తే మాకు పెడితే మేము తిన్నాం కానీ అంతకు మించి మాకు ఎలాంటి ప్రభుత్వం అయితే సహాయం చేయలేదు. 3:30కు వరద వచ్చింది. వరద వస్తే మాకు తెలియలేదు. నా కొడుకు ఫోన్ చేసి అవ్వ వరద వస్తే అది మీదికి ఎక్కువలేదంటే వాళ్ళకి మంచాల కిందనే ఇంతున్నాయి. ఇంతున్నాగానే లేచి దెబ్బ వచ్చినాం. తలుపులు పెట్టి వచ్చిన వాళ్ళకి ఆడ ఇంత మంచి ఈ నుంచి ఈడికైనా ఈడికి వచ్చిన వాళ్ళకు ఇది తట్టుకొని పడ్డాక చేతులు పట్టి గోడ అని గుంజుకపోయింది. పైకి ఇద్దరు ఇది పైకి ఎక్కున్నాం. ఇగో ఎవరన్నా పోచిన్లన్నా ఆయన మొరమన్నా ఏది గింత గవర్నమెంట్ ఏదన్నా ఇచ్చిండ్లా ముసలోళ్ళు ఇద్దరం ఏమి లేదు నాయన. ఇది వరకు ఇంకా బయలుకి తీసుకుపోయిండ్లు. ఇంకా పడవలు వచ్చి ఆ బయలుకి తీసుకుపోయినాక ఇంకా సత్యన్న చెప్తే వదల పల్లె వాళ్ళు వండి పెట్టిండ్లు. చెందర్లు ఇచ్చిండ్రు. 20 కిలోల బియ్యం ఇచ్చిండ్లు. అవే తింటాను. సర్కారు అయితే మాకు ఏం చేయలేను. ఆయన ఎవరు రాలే. ఏమో అవి వస్తాయి ఇవి వస్తాయి అన్నారు కానీ మేవి చూడలే. హెలికాప్టర్ పంపిస్తా ఉన్నారు కదా మీకు. ఏది హెలికాప్టర్ తీసుకుపోతున్నారు అది ఎట్లుండదు నేను చూడలే. మాకు తెలియదు నాయన. ఇప్పుడు అంతా అయిపోయినాక ఇప్పుడు కూడా రాలేదు ఎవరు. ఏది చూడడానికి కూడా ఎవ్వరు రాలే. ఆయన సరే పేరు చెప్పు. గల్లకైతే కాళ్ళెక్కలే. ముసలామే పచ్చవతం వచ్చింది. ఏది ఇంత నన్ను నేను చేసిన సాయం
ఎవరెవల దొంగటి మూలోళ్ళు కరకపల్లి వాళ్ళు మైలారపోళ్ళు వద్దలపల్లి వాళ్ళు అంటి పెడితే వాళ్ళు అంటి పెడితే నడువండి ఫోటో దిగిండు అంటి పెడితే నడువండి ఫోటో దిగిండు నేను సాయం చేసిన అంటాడు. ఏది గ్యాసు లేవు గీసులు ఒక 10,000 చెక్ అయితే ఇచ్చిండు. అంతకు మించి మాకేమీ ఇవ్వలే.